아, 잠시만. 안녕하세요, 잠시만입니다. 이번 시간에는 샤오미 가습기에 대해 이야기해 볼 건데요. 요즘 많이 나오고 있는 자연 증발식 가습기 중에 하나인데요. 생각보다 아쉬운 부분이 많은 제품이에요. 그럼 샤오미 가습기에 대해 한번 살펴보겠습니다. 우선 가습기의 작동 방식에 대해 이야기해 볼까요? 가습기라 하면 대표적으로 세 가지 방식이 있는데, 진동으로 몸을 뿜어주는 초음파식, 열을 이용해 수증기를 만들어주는 가열식, 그리고 자연적으로 물을 기화시켜주는 자연 증발식이 있는데요. 이 제품은 자연 기화식으로 원판 모양으로 생긴 디스크를 이용해서 물과 공기의 표면적을 넓게 만들어 바람을 불어주면 자연적으로 물이 기화되는 원리인데요. 다른 방식에 비해 물 분자의 크기가 작은 게 장점이지만 습도가 올라가는 시간이 매우 오래 걸리는 편이라서 안방 이상의 크기에서 사용하기에는 가습량이 부족한 편이에요. 물을 넣는 방식은 수저에 넣거나 제품 위에 부으면 되는데 매우 간편한 방식인 것 같아요. 소음은 일반적으로 사용하는 선풍기의 미풍보다 적은 정도이고, 작동음과 상태 표시 LED는 끌 수가 있네요. 와이파이 연결을 통하여 실외에서도 제어할 수가 있어요. 스케줄러나 타이머를 이용해서 자동으로 온오프가 가능한 것 같아요. 센서는 온습도 센서와 수위 센서가 있는데요. 수위 센서는 정전 용량을 측정하여 작동하는 방식으로 매우 정확한 편인 것 같아요. 전반적으로 디자인은 샤오미스럽고 마감은 가격에 비해 매우 좋은 편이에요. 물이 조금 남은 상태에서 계속 틀어놓거나 세척을 하지 않고 계속 사용하게 되면 꼬랑내가 나기 시작하는데요. 수조통의 세척은 매우 쉽지만 디스크를 청소하기 위해서 36장의 디스크를 모두 빼내어 일일이 세척해야 되네요. 퐁퐁물에 담가서 세척하는 방식은 세척에 도움이 되지 않고 식기세척기나 락스물에 청소하는 방법이 있지만 한 번씩은 분해 청소를 해야만 하기에 매우 번거롭습니다. 디스크가 대칭으로 사출되지 않아서 방향을 맞춰 끼워줘야 되고, 쉽게 더러워지는 블로우팬은 분해가 되지 않아서 청소하기 매우 어렵습니다. 대신 물에 항상 잠겨있는 수위 센서는 분해 세척이 가능하기 때문에 이 점은 괜찮다고 생각이 드네요. 수위 센서가 인식되지 않으면 접점을 세척해보고, 그래도 인식되지 않으면 100피코페로 정도의 캐패시터를 이용해서 임시로 사용할 수 있는 것 같아요. 결론을 이야기해보자면 자연기화식 방식의 다른 가습기에 비해 반도 안되는 가격에 비슷한 성능을 내주지만 청소하기 매우 까다롭기 때문에 청소를 좋아하거나 부지런하신 분이거나 식기세척기가 있는 분에게는 추천드리지만, 그렇지 않으면 방구석에서 냄새를 풍기다가 창고 한 켠에 자리 잡을 가능성이 높은 제품인 것 같네요.